새벽 그림자 사이에 뒷박질하는 불빛은 모닥불 같아. 선선한 아침의 노을, 저기 아래는 우리의 보금자리야. 지금의 침묵은 기회일까, 내 기댈까, 또 그냥 나만의 생각일까. 가만히 앉아 있어야 하나, 나서볼까. 괜히 또 나서는 건 아닐까. 반쯤 뜬 태양 위에다 달을 보겠고 앉아서 그냥 가만히 있자. 따뜻한 이불 속같이 햇살이 우릴 덮으며 녹아버릴 거야. 한밤만 자고 일어나면 금방 돌아올 거야. 우리의 어린 밤을 지켜줬던 그 빛일 거야. 또 보러 가자. Sitting on the sunshine, sunshine is over me. She gets over me, make us feel alive. Sunshine is over me, she gets over me. She will love, hold the apart, past and present, fast forward. Who will define whatever they say? We say the same. 어제도 오늘도 내일도 우리는 앞으로 이렇게